హలో గైస్, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. గైస్, మీకు ఈరోజు నేను సూర్యనగర్లో బ్రిడ్జ్ కన్స్ట్రక్షన్ పనులు ఎంతవరకు వచ్చాయి ఏమనేది చూపిస్తాను ఈ వీడియో ద్వారా. చూడండి గైస్, మనం సంగమేశ్ సర్కిల్ నుంచి సూర్యనగర్ వైపు వెళ్తున్నాం అనమాట. ఈ వీడియో ద్వారా నేను మీకు బ్రిడ్జ్ కన్స్ట్రక్షన్ పనులు ఎంతవరకు వచ్చాయి ఏమనేది మీకు ఈ వీడియో ద్వారా మీకు చూపిస్తాను. నేను ఇక్కడ మనం చూసుకున్నట్టయితే ఇది సంగమేశ్ సర్కిల్ అనమాట. ఇక్కడ నుంచి మనం లెఫ్ట్ సైడ్ తిరుగుతున్నాం. ఇక్కడ లెఫ్ట్కి వెళ్తే మనకి సూర్యనగర్ అయితే స్టార్ట్ అవుతుంది అనమాట. ఇక్కడ నుంచి కన్స్ట్రక్షన్ పనులు అనేవి స్టార్ట్ అవుతాయి. అలాగే ఇక్కడ మనం చూసుకున్నట్టయితే పాత రోడ్ అయితే అలాగే ఉంది, కొత్త రోడ్ అయితే వేయలేదన్నమాట. మనకి లెఫ్ట్ సైడు రైట్ సైడ్ చూసుకుంటే మనకు వచ్చేసి కంకర్ అయితే తోలారు అనమాట. రోడ్డుని అయితే తీసేసి కొంచెము కంకర్ని అయితే తోలారు. అలాగే కాలువ మీద మనం అబ్జర్వ్ చేసుకుంటే లెఫ్ట్ సైడ్ కానీ రైట్ సైడ్ కానీ కాలువ మీద ఫుట్పాత్ అయితే ఏర్పాటు చేస్తున్నారు. ఫుట్పాత్ మీద టైల్స్ అనేవి ఇంకా పరుస్తున్నారనమాట. ఈ కన్స్ట్రక్షన్ కూడా ఎస్ఆర్సీ కన్స్ట్రక్షన్ చేస్తుందన్నమాట. మొత్తం మన అనంతపురం అంతా కూడా ఎస్ఆర్సీ కన్స్ట్రక్షన్స్ వాళ్ళే చేస్తున్నారు. చాలా పెద్ద వ్యవస్థ అనమాట అది. ఇక్కడ మనం చూసుకున్నట్టయితే లారీలో టైల్స్ అన్నీ ఉన్నాయన్నమాట. లెఫ్ట్ సైడ్ మనము రోల్ అని అయితే అబ్జర్వ్ చేయొచ్చు. మన అనంతపురం కూడా రోజు రోజుకి అభివృద్ధి బాటలో అయితే నడుస్తూ ఉంది. ఈ బ్రిడ్జ్ కన్స్ట్రక్షన్ పనులు అండ్ అలాగే రోడ్స్ కావచ్చు ఇవన్నీ కూడా కంప్లీట్ అయితే మన అనంతపురం కూడా పెద్ద సిటీ లాగా అయిపోతుంది అనమాట. ఆల్రెడీ మనం చూసుకుంటే పెద్ద పెద్ద షాపింగ్ మాల్స్ ఇవన్నీ కూడా మన అనంతపురంలో అయితే వచ్చేసాయి అనమాట. గైస్, ఇక్కడ మనం అబ్జర్వ్ చేసుకుంటే ఇక్కడికి వెహికల్స్ అన్నీ కూడా స్టాప్ అనమాట. ఇంకా అటుపక్కకి క్రాస్ చేసేకి లేదు, ఎందుకంటే అక్కడ కాలువ దగ్గర బ్రిడ్జ్ అయితే కడుతున్నారు. ఇక్కడికి కారు కూడా వచ్చి యూటర్న్ అయితే చేసుకుంటా ఉంది. ఇక్కడ కాలువ అనమాట ముందర, ఇదంతా కూడా డ్రైనేజ్ కాలువ అనమాట. డ్రైనేజ్ కాలువ మీద అయితే బ్రిడ్జ్ కడుతున్నారు. ఆల్రెడీ ఇక్కడ చూసుకుంటే మనము కొంచెం ఎత్తు లేపి బ్రిడ్జ్ అనేది కట్టేశారనమాట. ఇది చూడండి, మనమైతే బ్రిడ్జ్ మీద నిలబడి ఉన్నాము. ముందర మనం అబ్జర్వ్ చేస్తే జేసీపీ సహాయంతో కాలువని అయితే మొత్తం అంతా తవ్వుతున్నారనమాట. కాలువని పెద్దగా చేసేసి దాని మీద ఫుట్పాత్ అయితే వేసేస్తున్నారు. దీనివల్ల ఏమవుతుందంటే మనకి వర్షాలు అప్పుడు పడినప్పుడు నీళ్ళ ఫ్లో అనేది ఈజీగా వెళ్ళిపోతుంది. మన అనంతపూర్లో మెయిన్ ప్రాబ్లం వచ్చేసి డ్రైనేజ్ ప్రాబ్లం అనమాట. వర్షం ఒక రకంగా పడిందంటే కాలువలో నీళ్ళన్నీ ఇళ్ళలోకి వచ్చేస్తాయి. అంటే కొన్ని ఏరియాస్లో మాత్రమే, ఫర్ ఎగ్జాంపుల్ హౌసింగ్ బోర్డు అలాంటి ఏరియాస్లో మాత్రమే. గైస్, ఒకసారి ఇక్కడ అబ్జర్వ్ చేయండి. కెనరా బ్యాంక్ ముందర ఫుట్పాత్ అయితే ఫుట్పాత్ కట్టిన తర్వాత టైల్స్ అనేవి పరుస్తున్నారు. ఇదంతా కూడా రెడీ అయితే చాలా బాగుంటుంది. ఇటుపక్కకు వచ్చి మీకు చూపిస్తున్నాను అనమాట. సాయినగర్ సందులో నుంచి డ్రైనేజ్ అనేది మొత్తం అంతా కూడా ఎక్స్టెండ్ చేసి దానిపైన ఫుట్పాత్ కట్టేసి టైల్స్ అనేవి పరుస్తున్నారు అనమాట. మన అనంతపురం ఈ రోడ్డు మీద చాలామంది అయితే ప్రయాణిస్తూ ఉంటారు. ఇప్పుడు బ్లాక్ అయింది కాబట్టి ఎవరు ప్రయాణించలేదన్నమాట. మనకి అనంతపురం నుంచి కదిరికి బెంగళూరుకి బస్సు రూట్ ఇలానే వెళ్ళాలి, కానీ ఇప్పుడు కట్ట మీద నుంచి వెళ్తున్నాయి అనమాట. మన అనంతపురంలో జరిగే కన్స్ట్రక్షన్స్ అన్నీ కూడా ఎస్ఆర్సీ కన్స్ట్రక్షన్స్ వాళ్ళు అయితే తీసుకున్నారనమాట కాంట్రాక్టు. ఈ విషయం నేను చాలాసార్లు అయితే మీకు తెలియజేశాను. మొత్తం ఈ కాంట్రాక్ట్ మొత్తం 310 కోట్ల రూపాయలతో అయితే మన అనంతపురం మొత్తం డెవలప్మెంట్కి అయితే ఈ ఎస్ఆర్సీ కన్స్ట్రక్షన్ వాళ్ళు కాంట్రాక్ట్ అనేది తీసుకున్నారు. చాలామంది మన వీడియోస్ చూస్తున్నారు కానీ సబ్స్క్రైబ్ మాత్రం చేసుకోవడం లేదు. ఎవరన్నా మన ఛానల్ని మొదటిసారి చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకొని బెల్ బటన్ అయితే ఆన్ చేసి పెట్టుకోండి. నేను ఎప్పుడైనా వీడియో పెట్టినా మీకు అప్డేట్ అనేది వస్తుంది అనమాట. చూసారు కదా, సూర్యనగర్లో అయితే ఇంకా కన్స్ట్రక్షన్ పనులు జరుగుతూ ఉన్నాయి. గైస్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మీ ఫ్యామిలీకి కానీ మీ ఫ్రెండ్స్కి కానీ లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్.